2 Timothy chapter 4. Διαμαρτύρομαι ἐνώπιον τοῦ Θεοῦ καὶ Χριστοῦ Ἰησοῦ, τοῦ μέλλοντος κρῖναι ζῶντας καὶ νεκροὺς, καὶ τὴν ἐπιφάνειαν αὐτοῦ καὶ τὴν βασιλείαν αὐτοῦ. Κήρυξον τὸν λόγον· ἐπίστηθι εὐχαίρως ἀχαίρως, ἔλεγξον, ἐπιθύμησον, παρακάλεσον ἐν πάσῃ μακροθυμίᾳ καὶ διδαχῇ. Ἔσται γὰρ καιρὸς ὅτι ταῖς ὑγιαινούσαις διδασκαλίαις οὐκ ἀνέξανται, ἀλλὰ κατὰ τὰς ἰδίας ἐπιθυμίας ἑαυτοῖς ἐπισωρούσουσιν διδασκάλους, γνηθάμενοι τὴν ἀχαῖν. Καὶ ἀπὰ μὲν τῆς ἀληθείας τὴν ἀχαῖν ἀποστρέψουσιν, ἐπεὶ δὲ τοὺς μύθους ἐκτραπήσανται. Σοὶ δέ, νέφε ἐν πᾶσιν, κακαπάθησον, ἔργον ποίησον εὐαγγελιστοῦ, τὴν διακονίαν σου πληροφόρησον. Ἐγὼ γὰρ ἤδη σπένδομαι, καὶ ὁ καιρὸς τῆς ἀναλύσεώς μου ἐφέστηκεν. Τὸν καλὸν ἀγῶνα ἐγώνισμαι, τὸν δρόμον τετέλικα, τὴν πίστιν τετήρηκα. Λοιπὸν ἀπόκειται μοι ὁ τῆς δικαιοσύνης στέφανος, ὃν ἀποδώσει μοι ὁ Κύριος ἐν ἐκείνῃ τῇ ἡμέρᾳ, ὁ δίκαιος κριτής, οὐ μόνον δὲ ἐμοί, ἀλλὰ καὶ πᾶσι τοῖς ἠγαπήκασι τὴν ἐπιφάνειαν αὐτοῦ. Σπούδασον ἐλθεῖν πρός με ταχέως. Δῆμας γάρ με ἐγκατέλιπεν, ἀγαπήσας τὸν νοῦν αἰῶνα, καὶ ἐπορεύθη εἰς Θεσσαλονίκην, Κρῆσκης εἰς Γαλατίαν, Τίτος εἰς Δαλματίαν. Λουκάς ἐστιν μόνος μετ᾽ ἐμοῦ. Μᾶρκον ἀναλαβὼν ἄγε μετὰ σεαυτοῦ· ἔστιν γάρ μοι εὐχρηστὸς εἰς διακονίαν. Τύχικον δὲ ἀπέστειλα εἰς Ἔφεσον. Τὸν φαιλάνην ὃν ἀπέλιπον ἐν Τρῳάδι παρὰ Κάρπῳ, ἐρχόμενος φέρε, καὶ τὰ βιβλία, μάλιστα τὰς μεμβράνας. Ἀλέξανδρος ὁ καχυοὺς πολλὰ μοι κακὰ ἐνεδείξαται· ἀποδώσει αὐτῷ ὁ Κύριος κατὰ τὰ ἔργα αὐτοῦ. Ὃν καὶ σοῦ φυλάσσου. Λίον γὰρ ἀντέστη τοῖς ἡμετέροις λάγοις. Ἐν τῇ πρώτῃ μου ἀπολογίᾳ οὐδείς μοι παραγίνατο, ἀλλὰ πάντες με ἐγκατέλιπαν. Μεαυτοῖς λαγισέει. Ὁ δὲ Κύριός μοι παρέστη καὶ ἐνεδυνάμωσεν με, ἵνα δι᾽ ἐμοῦ τὸ κήρυγμα πληροφορηθῇ καὶ ἀκούσωσιν πάντα τὰ ἔθνη, καὶ ἐρρύσθην ἐκ στόματος λέοντος. Ῥύσεται με ὁ Κύριος ἀπὰ παντὸς ἔργου πονηροῦ, καὶ σώσει εἰς τὴν βασιλείαν αὐτοῦ τὴν ἐπουράνιον, ᾧ ἡ δόξα εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Ἄσπασαι Πρίσκαν καὶ Ἀκύλαν καὶ τὸν Ὀνησιφόρου οἶκον. Ἔραστος ἔμεινεν ἐν Κορίνθῳ, Τρόφιμον δὲ ἀπέλιπον ἐν Μιλήτῳ ἀσθενοῦντα. Σπούδασον πρὸχ᾽ ἡμῶνος ἐλθεῖν. Ἀσπάζεται σε Εὐβοῦλος, καὶ Πύδης καὶ Λίνος καὶ Κλαυδία καὶ οἱ ἀδελφοὶ πάντες. Ὁ Κύριος μετὰ τοῦ πνεύματός σου. Ἡ χάρις μεθ᾽ ὑμῶν.